이스라엘 백성들이 애굽을 떠났다는 소식을 들은 바로의 마음이 바뀌었어요. 바로 왕은 애굽의 모든 병거와 군사를 이끌고 이스라엘 백성을 뒤쫓아갔어요. 이게 뭐야? 우리를 그냥 내버려 두라고? 맞아. 광야에서 죽는 것보다 애굽 사람들을 섬기는 게 낫지. 사람들은 하나님을 믿지 못하고 불평을 늘어놓았어요. 이 말을 들은 모세는 말했어요. 너희는 두려워하지 말고 가만히 서서 여호와께서 오늘 너희를 위하여 행하시는 구원을 보라. 너희가 오늘 본 애굽 사람을 영원히 다시 보지 아니하리라. 모세는 지팡이를 들고 손을 바다 위로 내밀었어요. 그러자 큰 동풍이 밤새도록 불어와 바닷물을 갈라 마른 길이 생겨났어요. 이스라엘 백성들은 안전하게 바다를 건넜지요. 애굽 군대도 이스라엘 백성을 따라 바다 가운데로 들어왔어요. 그러자 모세는 다시 바다 위로 손을 내밀었어요. 그러자 바다가 다시 합쳐져서 쫓아오던 바로의 군대를 덮어버렸어요. 하나님께서는 이스라엘 백성들의 편이 되셔서 그들을 애굽 군대와 바로의 손에서 구원하셨어요.